25 বছর আগে ই দুনিয়া থাকি বিদায় লওয়া সালমান শাহ অখনো তান ভক্ত অকলর মাঝে জিতা আছইন। তান ফ্যাশন, কাম আর অভিনয় অখনো তারা ফলো করইন। সিলেটর জকিগঞ্জো জন্ম লওয়া কম সময়র কেরিয়ারো খুব বেশি নাম কামাইছলা তাইন। তাইন মারা যাওয়ার বাদেও যারার জন্ম অইছে, তারার মাঝে বহুতেউ সালমান শাহরে আইডল মানইন। তারা কইন, সালমান আছলা হিরো অকলর হিরো। তান স্টাইল দিয়া সময়র বহুত আগেউ বিগ স্টার অইছলা। সালমান ভাই যেগুলা 1996 সাল, I mean, 25 বছর আগে যেগুলা মানে করে গেছেন, যে স্টাইলগুলা করে গেছেন, বর্তমান যারা আছে তারা তো এগুলা মানে কপিও করতে পারে না। স্টাইলের জন্মদাতা ছিলেন সালমান, আমাদের সালমান। মাত্র 27টা সিনেমাত অভিনয় করছইন সালমান শাহে। এর মাঝে কয়টা তাইন পুরামতে শেষ করিয়া যাইতেও পারছইন না। তবুও ইতা সিনেমা থুড়া সময়র লাগিও তানরে দেখার লাগি পাগল আছলা মানুষ। অখনো টিভিত তান সিনেমা দেখাইলে চ্যানেল বদলাইতে মানষর কষ্ট অয়। আর এই মানুষটাকে আমি অনেক ভালোবাসি, বা সালমানের অনেক ফ্যান আছে যারা খুব বেশি ভালোবাসে। আর এই ভালোবাসা থেকে এই জায়গায় আসা, জিয়ারত করা আর দোয়া চাওয়া, মানে ওনার ছবি দেখে দেখে আর কি অনেক ভালো লাগতো। তারপরেই জানলাম যে ওনাকে হত্যা করা হয়েছে, এইভাবেই ওনার প্রেমে পড়ে গেলাম। ফতি ফিরা সালমানর মৃত্যুবার্ষিকীত শাহজালালর দরগার কবরস্থানো সালমানর কবর জিয়ারতো দেশর নানান জাগা থাকি আইন তান ভক্ত অকল। সবে মিলিয়া করইন মিলাদ, দোয়া আর শিন্নি। ই ফিরা করোনার কারণে কড়াকড়ি থাকায় সিলেট টাউনো দাঁড়িয়াপাড়াত সালমান শাহর বাসাত যাওয়া অইছে না ভক্ত অকলর। গত 2 দিন আগে কথা হয়েছে, আমি এখানে আসার আগে আম্মার সাথে কথা হয়েছিল, আম্মা অসুস্থ আছেন, সবাই দোয়া করবেন আম্মার জন্য। কারণ আমরা যেখানে সাধারণ ভক্ত, আমরা সহ্য করতে পারি না মৃত্যুর যে ইয়াটা, এটা কেউই সহ্য করতে পারে নাই। সেদিন শুক্রবার ছিল, যেখানে এই দরগায় এসে জুম্মার নামাজ আদায় করার কথা ছিল সালমান ভাই, কিন্তু সেটা আর পড়া হয় লম্বা সময় তদন্ত করিয়া সালমান শাহে আত্মহত্যা করছইন করিয়াও পিবিআইয়ে ফাইনাল রিপোর্ট দিলেও ইকটা মানতে নারাজ ভক্ত অকল। ই ব্যাপারে নানান যুক্তি আছে তারার। বিচার তো আমরা চাই। আর পিবিআইয়ের যে রিপোর্টটা দিলেন, আমরা তো সম্মানের সহিত প্রত্যাখ্যান করছি, করে আমরা প্রেস ক্লাবে মানববন্ধনও করছি গত বছর, যখন পিবিআই যখন সংবাদ সম্মেলন করেন, তখন আমরা প্রধানমন্ত্রীর কাছে আর্জি করছি, আমরা সালমান ভক্ত ঐক্য জোটের পক্ষ থেকে, যে পুনরায় এটা তদন্ত করা হোক। স্মার্ট আর ভালা অভিনেতা সালমান শাহর মৃত্যু বাংলাদেশো সিনেমার লাগি খুব বড় এক ক্ষতি আছিল। 25 বছর বাদেও ই ক্ষতি পুরা করা গেছে কিনা, ইকটা লইয়া প্রশ্ন রইগেছে। ভক্ত অকলর মতে বাংলা সিনেমার মহানায়ক একজনউ, আর তাইন অইলা সালমান শাহ। আন্নামা চৌধুরী, বাংলা ভিউ টিভি, সিলেট।